อาอายน้อยสุดเก่งเข้าห้องอัดเพลงใหม่สองบทเพลง ใช้เวลาไปเพียงแต่ 3 ชั่วโมงเท่านั้น สุดยอดอีหลี ทักทายสบายดี FC ของน้องอาอาย สกุลนพร ลูกสาวของพ่อนก พงศกร ห่างหายกันไปวันหนึ่ง หาก็จะมีคลิปน้องอาอาย สกุลนพร ออกมาเล่าข่าวให้บรรดา FC แฟนคลับ ได้ฮับได้ฮู้ข้อมูลข่าวสาร ท่านผู้ชม อาอายก็ยังเป็นอาอายวันยังค่ำ หน้าฮักแก้มเป็นตุปุติปิ เป็นตาหยิกเป็นตา อันนั้นอีหลี ท่านผู้ชม FC แฟนคลับเอ้ย ล่าสุดคือมื้อวานนี้น้องอาอายก็ได้เดินทางไปที่ห้องอัด ภายใต้ประเด็นดราม่าที่เขาเจ้าเอาไปเปรียบเทียบกัน ว่าเฮ็ดเพลงอาอายบ่ถึงแสนจักเพลง แม้แต่กระทั่งเรื่องเพลง เรื่องถ่ายทำ MV เรื่องห้ององค์ห้องอัด เรื่องการใช้ดนตรี รวมทั้งหมดบ่ฮอดแสน แต่คุณภาพออกมาดีเลิศว่าซั่นเด้ แล้วโตน้องทิ โอ้ ขออภัย โตน้องอาอาย สกุลนพร กับคุณภาพเหนือชั้น กลับมาครั้งนี้ได้อย่างยิ่งใหญ่ ผ่าประเด็นดราม่า ผ่ากระแสดราม่า ถ้าเพลงนี้ออกมาบ่ดี ห้วย ถืก FC ฝั่งนั้นโจมตีกันระเนระนาดอยู่แล้ว แต่ข้อยเชื่อว่าระดับน้องอาอาย หลังจากที่เข้าห้องอัดประมาณ 3 ชั่วโมงออกมา ก็ออกมาทักทายแฟนๆ บอกว่าฮู้สึกชิลๆ บ่มีอิหยังเกิดขึ้น สองบทเพลงว่าซั่น บทเพลงหนึ่งก็เป็นคัฟเวอร์ บทเพลงหนึ่งก็เป็นเพลงใหม่ แม่นบ่ล่ะ เป็นเพลงใหม่ ซึ่งพ่อจ๋าหมายมั่นปั้นมือเอาไว้ตั้งแต่พุ้นแหละ ตอนพ่อจ๋าเริ่มเฮ็ดเพลงพุ้นแหละ แต่ว่าเพลงของลูกสาวอาอายหาก็จะเข้าห้องอัดมื้อวานนี้ ก็คาดว่าจะปล่อยไวๆ นี่แหละ เบิ่งสีหน้าค่าตาบ่มีคำว่าซีเรียส คือเก่งเลิศ เด็กคนนี้เป็นเด็กอนาคตไกล ข้อยกล้าเว้าเลยว่า อยู่ในแวดวงการหมอลำนี่นะ สมัยก่อนบ่เป็นแบบนี้เด้ สมัยก่อนนี่บ่มีคลื่นใต้น้ำ บ่มีคลื่นลูกใหม่ขึ้นมาสืบหน่อแทนแนว มันก็จะมีผู้รุ่นราวคราวเดียวอายุ 20 กว่า สลับสับเปลี่ยนกันย้ายวงนั้นไปย้ายวงนี้ จนบางครั้งบางวงบ่มีฮอดรุ่นสืบทอด เพราะสิมาอาศัยลูกเต้าเหล่ากาตนเอง ลูกเต้าเหล่ากาตนเอง กะเสียงฮ้องบ่ม่วน บ่มีกระแส ก็ได้ไปเอาลูกคนนั้นลูกคนนี้มาเป็นลูกฮักหลานแพง มาเป็นนั่นต่างๆ สัมผัสว่าในรูปแบบการเฮ็ดแบบนี้ มันกลับกลายมาเป็นหมอลำฟีเวอร์แหมทุกคนน่ะ เมื่อก่อนนี่น่ะ น้อยนักน้อยหนาได้จะให้ลูกคนอื่นมาสืบทอดวงของตนเอง คือเขามีกฎของเขา เขาเชื่อถือแบบนั้น ปัจจุบันนี้ได้เปลี่ยนรูปแบบแล้ว สามารถเอาคนอื่นมาสืบหน่อแทนแนวได้ คันถ้าคนนี้อยู่ในร่องในรอย เบิ่งแล้วเฮาจะฝากฝังวงเอาไว้ได้ มันกลับกลายเป็นแบบนี้ได้ หลายวงในอดีตก็ยุบไปเพราะบ่มีลูกเต้าเหล่ากาสืบทอด มันเป็นแบบนี้ แต่ปัจจุบันนี้เปิดโอกาส อย่างเช่น ทั้งอุ๋งอิ๋ง เพชรบ้านแพงก็จะเป็นหัวหอกในอนาคต จะนำพาวงสาวน้อยเพชรบ้านแพงทั้งวงหนึ่งวงสองไปได้ ในเมื่อพ่อโจแม่นุชเฒ่าแก่ชราไป แล้วก็จะมีน้องๆ ทั้งสามคนจะมาช่วยพยุง เพราะมีอุ๋งอิ๋ง เพชรบ้านแพงเก่งอยู่แล้ว ก็จะมีน้องๆ ทั้งสามคนจะมียูทูบ แล้วก็จะมีลำเพลินลำแพนเนาะ ท่านผู้ชม เราจะมาช่วย วงเสียงวิหคทั้งสอง ก็จะมีน้องอาอายนี่แหละไต่เต้าขึ้นไป ถ้าน้องอาอายอายุฮอด 20 ยามใด ข้อยคิดว่าคุณภาพของน้องเก่งเลิศประเสริฐศรี เรื่องการบริหาร เพราะน้องคลุกคลีอยู่กับวงหมอลำตั้งแต่อายุ 11 ปี อันนี้คือเรื่องราวมหัศจรรย์ของวงหมอลำ มันเปลี่ยนรูปแบบจากสมัยก่อน และคืออาอายนี่ก็พ่อนก พงศกรก็กำลังเดินเกมเต็มที่ บ่ให้ผู้ใดมาดูหมิ่นดูถูกลูกสาวตูได้ว่าซั่นแหละ สูมีเพลงใหม่ ลูกกูก็ต้องมีเพลงใหม่ บ่ต้องแคร์สายตาผู้ใด พ่อจัดให้ทันที มีบอสนุยืนขนาบข้างเชียร์เต็มที่ ให้ทุกคนไปฟังคลิปนี้จากปากอาอายหน่อยหนึ่ง แล้วจึงมาพ้อกันในช่วงต่อไป เสร็จเรียบร้อยแล้วค่ะ กับการอัดเพลงนะคะ ก็ทำเวลาได้ดีมากเลยค่ะ เข้าห้องอัดตอนบ่าย 2 โมงนะคะ เสร็จตอน 5 โมงนะคะ ขอบคุณแม่ๆ ทุกคนนะคะ ที่เป็นกำลังใจให้หนูนะคะ รู้สึกชิลๆ มากเลยค่ะ สองเพลงนะคะ คนโสดในโหมดตาฮัก แล้วก็เพลงคัฟเวอร์นะคะ เพลงคัฟเวอร์ก็ให้แม่ๆ รอลุ้นเอานะคะ แม่ๆ อย่าลืม มาปั่นวิวให้หนูด้วยนะคะ ขอบคุณทุกกำลังใจค่ะ ขอบคุณค่ะ เสร็จเรียบ เห็นบ่ทุกคน เป็นตาฮักเป็นตาแพงบ่ ความสามารถล้นหลามบ่ บางคนน่ะ คนอายุแก่กว่าน้องอ๊ะอายซ้ำ เข้าห้องอัดเป็นมื้อก็ยังอัดบ่ผ่าน เสียงบ่ผ่าน วรรคหนึ่งนี่ซัดจะสี่ห้ารอบก็บ่ผ่าน แต่อ๊ะอายผ่านสนามนี่มาแล้ว เคยฮ้องเคยไห้มาก่อนตั้งแต่สมัยตอนอายุ 11 ปีแล้ว มาอายุ 13 ปี เห็นบ่ล่ะ อันนี้สิ่งที่น้องอ๊ะอายมีเหนือกว่าคนอื่น คือได้เปรียบคนอื่น คือได้เข้าวงการตอนอายุน้อย อายุ 15 16 ปี ก็เทียบเท่ากับคนที่อายุ 20 ปีแล้ว คุณภาพน่ะ เดี๋ยวไปฟังคำคิดคำเห็นเบิ่งดู คนคือป๊าดโธ่ โพสต์ไป 18 ชั่วโมง คนเข้ามากดไลค์น่ะ 4,000 กว่า คนเข้ามาคอมเมนต์ 400 กว่า กดแชร์ไปเกือบ 500 แชร์ ป๊าดโธ่ กระแสคือมาแฮงแท้หือ บ่เคยเห็นอ๊ะอายลงคลิปแล้วคนมาเบิ่งหลายปานนี้ คนนี้บอกว่า เก่งที่สุดเลยว่าซั่นเด้ จะปั่นให้สนุกไปเลยจ้า นาคีน้อย 100 ล้าน ป๊าดโธ่ รอปั่นวิวให้ลูกจ๋าเด้อ ว่าซั่น มาปีนี้อีหล่าฮู้จักเว้า อ้อนแม่ๆ แล้ว ปีที่แล้วลงเวทีเล่นอย่างเดียวตามภาษาเด็ก แม่ๆ รอปั่นวิวให้ละเด้อ ว่าซั่น จะปั่นให้อีหล่าจ้า ว่าซั่น รอปั่นวิวจ้า ว่าซั่นเด้ เก่งมากๆ จ้า ว่าซั่น ไหนๆ แซมเปิลให้ลุงโต้งฟังหน่อยนิดหนึ่ง ว่าซั่น เอ้ย ลองฮ้องให้ฟังหน่อยติ ว่าซั่น หน่อยหนึ่ง ว่าซั่น เก่งมากน้องอาย เฮงๆ ปังๆ ยอดวิว 100 ล้าน ไวๆ จ้า ว่าซั่นเด้ รอปั่นวิว แล้ว รอปั่นวิวให้หนูนะคะ น่ารักมาก สุดยอดเลยลูก ว่าซั่น เก่งมากลูกสาวอ๊ะอายของพ่อจ๋า อีหล่าเก่งมากเลย ว่าซั่น เก่งมากเลยค่ะลูกสาว เป็นกำลังใจให้นะคะ คอมเมนต์สุดท้ายบอกว่า รอปั่นวิวให้หนูอยู่จ้า โอ้ย FC แฟนคลับ 400 กว่าคอมเมนต์ กดแชร์เกือบ 500 เจ๊บ่าวลาวคงจะอ่านบ่หวั่นบ่ไหว หยิบยกมาจัก 5 จัก 10 คอมเมนต์เท่านั้น หลายคนเว้าเป็นเสียงเดียวกันว่า เก่ง เสียงม่วน พร้อมจะปั่นวิวให้ลูกสาวอ๊ะอายแล้ว ว่าซั่นเด้ สำหรับ FC แฟนคลับของอ๊ะอาย ให้แชร์คลิปนี้ไปให้หลายๆ เพื่อ FC คนที่ยังบ่ทันฮู้ จะได้เห็นคลิปของเจ๊บ่าวลาวแล้ว จะได้เข้าไปกดไลค์กดแชร์ให้น้องอ๊ะอาย ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สบายดี